హాయ్ అండి, దిస్ ఈజ్ రాజ్ కందుకూరి. పెళ్లి చూపుల సినిమా తర్వాత ఇవాళ నేను చేస్తున్నటువంటి సినిమా మెంటల్ మదిలో. ఈ సినిమా రిలీజ్కి రెడీ అయింది. సురేష్ బాబు గారు సురేష్ ప్రొడక్షన్స్లో రిలీజ్ చేస్తున్నారు సినిమాని. 24వ తారీఖు నవంబర్ రిలీజ్ అవుతుంది. సో ఈ సినిమాని ఒక టెస్ట్ ఆడియన్స్గా కొందరిని పిలిచి చూపించడం జరిగింది. చూసి మీ ఫీడ్బ్యాక్ మాకు చెప్తే వీల్ వెరీ హ్యాపీ. చాలా వాల్యుబుల్ మాకు అది. అండ్ మీ సపోర్ట్ మళ్ళీ ఎప్పటిలాగే ఉంటుందని ఆశిస్తున్నాను. అలాగే ఈ టైంలో నాకు నంది అవార్డు పెళ్లి చూపుల సినిమాకు వచ్చినందుకు పెళ్లి చూపుల యూనిట్ తరఫున కూడా మళ్ళీ ఒకసారి థ్యాంక్స్ చెప్తున్నాను. థ్యాంక్ యూ ఆల్ సో మచ్. చియర్స్. సినిమా చాలా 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 బాగుంది. రాజ్ కందుకూరి గారి ప్రొడక్షన్లో, అలాగే సురేష్ ప్రొడక్షన్స్ వీళ్ళందరి కాంబినేషన్లో వచ్చిన ఈ బ్యూటిఫుల్ ఫిలిం. నేను చాలా చాలా బాగా ఎంజాయ్ చేశాను ఈ ఫిలింని. శ్రీ విష్ణు గారు అలాగే ఇతర క్యాస్ట్ అంతా కూడా టోటల్గా వన్స్ అగైన్ ఇట్స్ సూపర్ హిట్ ఫిలిం. ఈ ఫిలిం చూసినందుకు ఐఎమ్ ఫీలింగ్ వెరీ వెరీ హ్యాపీ. మా ఫ్రెండ్స్ అందరినీ కూడా నేను తీసుకెళ్ళిపోతాను. మీరు కూడా తప్పకుండా వాచ్ చేయండి. అండ్ కంగ్రాచులేషన్స్ టీం మొత్తానికి కూడా బెస్ట్ విషెస్. థ్యాంక్ యూ. మెంటల్ మదిలో రాజ్ కందుకూరి గారి మరో సూపర్ డూపర్ హిట్ ఇది. సో వివేక్ ఆత్రేయ హెస్ డన్ ఏ వెరీ ఫ్యాంటాస్టిక్ జాబ్. మూవీ చాలా బాగుంది. ఇట్స్ ఎ బ్యూటిఫుల్ లవ్ స్టోరీ. ప్లీజ్ డూ వాచ్ ఇట్. కంగ్రాచులేషన్స్. పెళ్లి చూపుల ప్రొడ్యూసర్ రాజ్ కందుకూరి గారు మళ్ళీ ఇంకో హిట్ తీశారు. సూపర్ డైరెక్షన్, సింప్లీ సూపర్ ఫ్యామిలీ ఎంటర్టైనర్. అందరూ అంటే కుటుంబ సమేతంగా యూత్ఫుల్గా ఉన్న సినిమా ఇది. అలాగే మ్యూజిక్ అనేది ఇప్పుడు ఇంకో కొత్త ట్రెండ్ మ్యూజిక్ డైరెక్టర్ మన తెలుగు సినిమా ఇండస్ట్రీకి వచ్చాడు రాజ్ కందుకూరి గారు. మళ్ళీ మళ్ళీ కొత్త వాళ్ళు మళ్ళీ ఇండస్ట్రీకి తీసుకొచ్చారు. డెఫినెట్లీ పెళ్లి చూపుల తర్వాత తనకి మళ్ళీ ఒక పెద్ద హిట్. కంగ్రాచులేషన్ టీం అందరికీ. థ్యాంక్ యూ. మెంటల్ మదిలో సినిమా చాలా బాగుంది. పెళ్లి చూపుల తర్వాత నిర్మాత రాజ్ కందుకూరి గారు చాలా అద్భుతమైన చిత్రాన్ని నిర్మించారు. అలాగే దర్శకుడు వివేక్ సినిమాని చాలా కొత్తదనంగా కొత్త పందాలు చిత్రీకరించాడు. స్క్రీన్ ప్లే ఈజ్ ఎక్సలెంట్. అలాగే మ్యూజిక్ డైరెక్టర్ ఆనంద్ విహారీ గురించి పదే ఒక 100 సార్లు చెప్పినా చాలా తక్కువగా ఫీల్ అవుతున్నాను. ఆల్ ది బెస్ట్ ది ఎంటైర్ టీమ్ ఆఫ్ మెంటల్ మదిలో. పెళ్లి చూపులు టీం చేసిన మెంటల్ మదిలో మూవీ చూశాను. చాలా బాగుంది, చాలా నచ్చింది. నేను మళ్ళీ చూడాలనుకున్నా. నా ఫ్రెండ్స్కి కూడా చెప్తాను చూడమని చెప్పి. So I just had the privilege to watch the movie you reviewed, and it's first and first, it's a feel-good movie. Very simple casting, but realistically made, and the best part is the soothing music also attached to it. Overall, excellent movie. Very nice to be a part of this project, and very happy that we are getting very positive, double positive, triple positive response for the film. So happy for the kind of response that we are getting today. చాలా ఆనందంగా ఉంది. థ్యాంక్స్ టు ద హోల్ టీమ్. థ్యాంక్స్ టు రాజ్ సార్, మధురా శ్రీధర్ గారు, వివేక్ ఆత్రేయ, ద హోల్ టీమ్, అండ్ మై మ్యూజిషియన్స్ హు హ్యావ్ given countless hours with me. So my brother Pranav, Sharath and everybody, thank you so much. These days లో ఒక మంచి లవ్ ఫిలిం చూసిన ఫీల్ బాగా నచ్చింది. అండ్ హీరో చాలా యాప్ట్ అయిపోయాడు ఫిలింకి. యాక్టింగ్ కానీ హీరోయిన్ ద డైరెక్టర్ తీసుకెళ్ళిన విధానం చాలా బాగా నచ్చింది. ఇంకా ఫిలిం బాగా ఎంజాయ్ చేసాం. కామెడీ అంటే పెళ్లి చూపుల తర్వాత రాజ్ గారి ఫిలింలో కామెడీ ఎక్స్పెక్ట్ చేయాలని ప్రతి ఒక్కరు ఎక్స్పెక్ట్ చేస్తారు. బట్ కామెడీ కూడా ఎక్కడ తగ్గకుండా అదే విధంగా కామెడీ కూడా తీసుకొచ్చారు విత్ లవ్ ఫిలిం. మంచి ఫీల్ గుడ్ మూవీ అనిపించింది. మెంటల్ మదిలో ఇప్పుడే చూశాను. చాలా బాగుందండి. ఇట్స్ వెరీ ఫీల్ గుడ్ అండ్ ఫ్రెష్ మూవీ. లవ్డ్ ఇట్. అండ్ ముగ్గురు చాలా బాగా చేశారు. శ్రీ విష్ణు అండ్ ఇద్దరు హీరోయిన్లు. అండ్ నాకు మ్యూజిక్ అయితే చాలా బాగా నచ్చింది. అండ్ ఇది చాలా పెద్ద హిట్ అవుతుందని నాకు అనిపిస్తుంది. ఇప్పుడు మూవీ చూశాను. చాలా బాగుంది. నిజంగా ఖచ్చితంగా చూడాల్సిన సినిమా. డెఫినెట్గా ఖచ్చితంగా ఎంజాయ్ చేస్తారు, అదైతే నా గ్యారంటీ. పర్ఫార్మెన్సెస్ కానీ, యాక్టర్స్ పర్ఫార్మెన్సెస్ కానీ, డైలాగ్స్ కానీ, ఎవ్రీథింగ్ చాలా బాగుంది. వర్క్ అంతా, మ్యూజిక్ కూడా అద్భుతంగా ఉంది. నీకంటూ ఎలాంటి అమ్మాయి రావాలనుకున్నావు? నీలే. హియర్ ఇస్ మై డాటర్ స్వేచ్ఛ. గోవాలో జరిగిందా పెళ్ళి? I seriously did not expect this from you, Aru. అందుకే పెళ్లికి ముందు ఎక్కువ కలవకూడదంటారు. ఏం చేస్తున్నావురా? షీఈ్ ఎ వెరీ ప్రాక్టికల్ గర్ల్ బ్రో. ఏం చేద్దాం అనుకుంటున్నావురా?